. Hello everyone. 니콜이에요. 오늘은 니콜이 친구들에게 초콜렛을 나눠줄 거예요. 채연이, 지후, 한이, 준수, 아유리 나타나라. 안 나타나죠. 니콜이 직접 갖다 줄 거예요. 그러면 먼저 하나씩 나눠볼까요? 채연이도 하나, 지후도 하나, 한이도 하나, 준수도 하나, 아유리도 하나. 자 이제 먹으세요. 너무 작다고. 그러면 또 줄게요. 채연이는 하나 더. 하나에다가 하나를 더 줬으니까 두 개. 지후는 더 배고프다고. 하나에다가 두 개를 더 줬으니까 세 개. 한이는 그럼 하나에다가 세 개를 더 줬으니까 하나, 투, 쓰리, 포. 준수는? 준수는 배가 더 고프다고? 그러면 준수는 하나에다가 네 개를 더 줬으니까 다섯 개. 아유리는 다 줄게. 아유리는 배가 많이 고프대요. 하나에다가 다섯 개를 더 줬으니까 여섯 개. 하나에다가 하나를 더하면 두 개. 하나에다가 두 개를 더하면 세 개. 하나에다가 세 개를 더하면 네 개. 하나에다가 네 개를 더하면 다섯 개. 하나에다가 다섯 개를 더하면 여섯 개. 더 달라고? 채연이는 자꾸 초콜릿은 다 먹었는데 어떡하지? 하나에다가 세 개. 하나에다가 세 개. 하나에다가 세 개를 더하면 두 개. 3, 1 pair, and 3 pairs, 4 pairs, 1 plus 3 is 4, 1 ball, and 4 balls, 5 balls, 1 plus 4 is 5, 1 balloon, and 5 balloons, 6 balloons, 1 plus 5 is 6. 이제 우리 클레이 공을 쌓으면서 덧셈 놀이 해볼까요? 첫 번째, 주황색이에요. Here is one ball. 클레이 공이 하나 있어요. One, 그리고 또 다른 색으로 하나 더. 짜잔! 1 더하기 1은 2, 두 개죠. 1 plus 1 is 2. 이번에는 초록색으로 동글동글, 동글동글. Here is one. 하나 있어요. 이번에는 두 개를 더 얹어볼게요. Here you go. And 분홍색. 됐다. 이렇게 하면 1, 2, 두 개죠. 하나에다가 두 개를 얹으니까 1, 2, 3. 세 개. 1 더하기 2는 3. 1 플러스 2 is 3. 1 플러스 2 is 3. 이번에는 검은색. 하나 올리고 두 개 올렸으니까 이번에는 세 개를 올려봐요. 공을 세 개 만들어야 되겠죠. 하나 만들고 어? 공이 잘 안 돼. 두 개 만들고 그리고 무슨 색? 파란색? 세 개 만들고 자, 그러면 원, 투, 쓰리. 설 수 있을까? 공 하나에다가 공 세 개. 1 더하기 3은 4. 1 더하기 3은 4. 1 플러스 3 is 4. 1 플러스 3 is 4. 1 플러스 3 is 4. 이번에는 분홍색을 밑에 하고 이번에는 하나에다가 몇 개 더 할까요? 그치? 네 개를 더해야지. 그럼 공을 네 개를 만들게요. 하나 만들고 두 개 만들고 잘 서 있을까? 또 세 개 만들고 그리고 네 개 만들고 알록달록 이쁘죠? 자, 공이 네 개예요. 원, 투, 쓰리, 앤 포. 하나에다가 공 네 개를 더하면 서라. 얍! 1 더하기 4는 5. 1 더하기 4는 5. 1 더하기 4는 5. 1 플러스 4 is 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 5. 이제 마지막 이번에는 빨간색을 밑에 놓고 지금 우리 하나 더하고 둘 더하고 셋 더하고 넷 더했으니까 이번에는 몇 더 해요? 5. 5을 더해야죠. 하나에다가 공을 다섯 개 만들 거예요. 하나에다가 공을 다섯 개 만들어요. 하나에다가 공을 다섯 개 만들어요. 하나에다가 공을 다섯 개 만들고 이낙은 4, 4개. 공 하나에 공 다섯 개를 더하면 몇 개? 여섯 개지. 넘어지지 마라. 1 더하기 5는 6 1 더하기 5는 6 1 플러스 5 is 6 1 플러스 5 is 6 1 플러스 5 is 6 그럼 1 플러스 1 is 2 1 플러스 2 is 3 1 플러스 3 is 4 1 플러스 4 is 5 1 플러스 5 is 6 1 플러스 5 is 6 1 플러스 1 is 2 1 plus 2 is 3 1 plus 3 is 4 1 plus 4 is 5 1 plus 5 is 6 Plus, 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 plus Yay! 1 plus 1 is 2 1 plus 2 is 5 1 plus 2 is 3 1 plus 3 is 4 1 plus 4 is 5 1 plus 5 is 6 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 1 plus 5 is 6